ہر گھڑی دینے کو تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ مانگنے کا راہ بھی تو نے دیا، مانگنے کا ڈھنگ بھی بتلا دیا۔ مانگنا ہے مانگ لو اللہ سے، کچھ نہ مانگے صاحب درگاہ سے۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ نہیں ملتا یہ گوہر، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ বেহলুলে হদ্দে, বাদশা সাব, অনে যেই সফর গইত্তো লাইগ্গন, ইবার মইধ্যে অনর সফর সঙ্গীর মইধ্যে মন্ত্রী হন যাইবো, নেতা হন্না যাইবো, পুলিশ প্রধান যাইবো, নাকি র‍্যাব প্রধান যাইবো, নাকি সেনা প্রধান যাইবো, ইয়ান এক্কা হঅ না। আবার অনে যাইবান দে সফর ইবাত্তুন ওয়াফেস হঁত্তে আইবান? হারুন রশিদ বাদশা হদ্দে, বেহলুল, তোরে আঁই বেকুফ এনে ন ডাহি, ফাগল এনে ন ডাহি। ইবা কি তুই দুনিয়ার সফর মনে গরিগিয়স না? এই সফর ইবাত্তুন তো আবার ফিরি আইয়নর সুযোগ নাই। এই সফর ইবার মইধ্যে পুলিশ, র‍্যাব, সেনা প্রধান ইনর হনো হাম নাই। বেহলুলে হদ্দে, বাদশা সাব, আজিয়ার আগ ফইয্যন্ত যেদুগ্গুন সফর গরিগিয়ন, উন বেগ্গুনর মইধ্যে যাইবার আগে আইবার তারিখ ঘোষণা গরি দিয়ন দে নয় নে? মাননীয় প্রধানমন্ত্রী আজকে 3টার ফ্লাইটে শাহজালাল আন্তর্জাতিক বিমানবন্দর হয়ে ভারতের নয়াদিল্লি শপথ অনুষ্ঠানে অংশগ্রহণ করে আবার অমুক তারিখ এতটায় আবার স্বদেশ প্রত্যাবর্তন করবেন। দেশর বড় বড় মন্ত্রী অল, রাজা অলে সফর গরিবার আগদি আইবার তারিখ ঘোষণা গরে নে ন গরে, হঅ চাই? ন গরে? এখন কানাডার উদ্দেশ্যে মাননীয় মন্ত্রী মহোদয় যাচ্ছেন, আগামী 24 তারিখ 3টার ফ্লাইটে শাহজালাল আন্তর্জাতিক বিমানবন্দরে প্রত্যাবর্তন করবেন। সবাইকে, দেশবাসীকে শুভেচ্ছা জানিয়েছেন, হয় না না হয়? যাদ্দে দিন আইবার তারিখ ন গরে? ন মাতো। ইয়ো বেহলুলে হদ্দে, বাদশা সাব, এতদিন যেদুগ্গুন সফর গরিগিলা, যাইবার আগে আইবার তারিখ ঘোষণা গরিগিলা, আবার এডে লটারির মাধ্যমে নির্বাচিত গরিগিলা, ফোঁয়ারে কৃষি মন্ত্রী যাইবো, নাকি শিক্ষা মন্ত্রী যাইবো, নাকি সেনা প্রধান যাইবো, এইল্লা উগ্গুয়া বড় সফর গরদ্দে, ফোঁয়ারে কি লই যার, হঁত্তে আইবা ইয়ান হইদ্দে। বেহলুলে হদ্দে, বাদশা সাব, অনে ইয়ান আঁরে এক্কা হঅন না। বাদশা হদ্দে, ও বেকুফ, আঁই এমন উগ্গুয়া সফর গরির, ইবাত্তুন ফুনরায় আইয়নর সুযোগ নাই, ইবার মইধ্যে হনো বাহিনী লই যনর সুযোগ নাই, ইবার মইধ্যে হনো প্রকারর প্রধান, সেনা প্রধান, র‍্যাব প্রধান, পুলিশ প্রধান, ইন লই যনর হনো প্রকারর সুযোগ নাই। ইবার মইধ্যে লই যাইত্তারে দে জিনিস যিন আছে, আঁই তো দুরা দুনিয়া রাজত্ব গইত্তে গইত্তে ইন এক্কানও গরি ন ফারি। এই সফর ইবার মইধ্যে সবচেয়ে বড় বন্ধু আছিল দে কোরআনর তেলাওয়াত। আঁই তো রাজনীতি গরিবল্লাই কোরআনর তেলাওয়াত গরি ন ফারি। সফর ইবার সবচেয়ে বড় সফর সঙ্গী আছিল দে নমাজ ফরন। আঁই তো রাজনীতি গরিবল্লাই নমাজ ফরি ন ফারি। সফর ইবার সবচেয়ে বড় সঙ্গী আছিল দে সমস্ত ভালো আমল। আঁই তো এক্কান ইনও গরি ন ফারি। বাদশায় যেত্তে হতা ইয়ান হইয়ে, বাহলুলে বলে আস্তে গরি লাডি ইবা লই বাদশারে হদ্দে, বাদশা সাব ধরো, আঁই দুনিয়াত বেকুফ দেইক্কি, তোঁয়াত্তুন বড় বেকুফ আর ন দেই। দুনিয়ার মাইনষর সেবা গরিবার নাম দি নিজরে জাহান্নামর হোরাক বানাই দে মানুষ ইবা, ইয়াত্তুন বড় বেকুফ হনো গাছত বাঁশত ন ধরে, নাউজুবিল্লাহ। ওয়ারাসাতুল আম্বিয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে হইয়ে, ওলামায়ে কেরাম অল শুধু আঁই নবীর ওয়ারিস দে ন। আল উলামাউ ওয়ারাসাতি, আলেম অল আঁই নবীর ওয়ারিস। রসুলে ন হঅ, রসুলে হইয়ে দে ওয়ারাসাতুল আম্বিয়া। শুধু আঁই নবী ন, সমস্ত নবীর ওয়ারিস অইয়ে দে উম্মতর ওলামায়ে কেরাম। সমস্ত নবীর ওয়ারিস। ইতারা নিজে ফরের, শিখের, দিলত এক্কান আইস্যে দে, এডে আইয়েরে বই ন ফুনক, হমাজ হম মাইকর মাধ্যমে অইলেও বছর এক্কান দিন। কিছু সহি হতা যদি এলাকার মানুষ অলরে শ্রবণ গরাইত ফারি, ফুনাইত ফারি দে অয়, উগ্গুয়া মানুষও যদি আমল গরে দে অয়, সমস্ত ফোয়া অলর মেহনত বেগ্গিন আল্লাহ কবুল গরিবো। কিয়া? এলম যিয়ান আছে, ইয়ান বেশি দামি দৌলত। বিশ্ববিখ্যাত দার্শনিক, বিশ্ববিখ্যাত আল্লাহর ওলি, বিশ্ববিখ্যাত মুফাসসিরে কোরআন আল্লামা ইমাম ফখরুদ্দিন রাজি রহমতুল্লাহি আলাইহি তার লিখিত তাফসির গ্রন্থ তাফসিরে কবিরর মধ্যে লেহেদ্দে, অর্থাৎ আল্লাহর হাছে সবচেয়ে দামি জিনিস অইয়্যে দে এলম। সবচেয়ে দামি জিনিস এলম। ইয়ান যদি আল্লাহর হাছে দামি ন অইতো, তইলে ফেরেশতা অলর উঅরদি আদমর ফজিলত্তান এলমর মাধ্যমে প্রকাশ ন গইত্তো। ওয়া আল্লামা আদামাল আসমা। মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর উগ্গুয়া জলিলুল কদর পয়গাম্বর। এলম যিয়ান আছে ইয়ান ঘরত বই থাই ন ফারে, ইয়া বউত মানুষর দত ন ফোঁছে দিল্লে মানুষ আছে না এডে? আজি এক্কান কুরবানির মাহফিল অইবো দে ইয়ান ন জানে দে হনো মানুষ আছে না? নাই। আচ্ছা, যেদুক্কুনে জাইন্নে বেগ্গুন আইস্যে নে, নাকি কিছু আইস্যে দে? কিয়া? আরগুন ন আইয়্যে কা? হদ্দে আঁরা ন উনিদ্দে না? এডে যাইয়েরে বই থাকা ফরিবো নাকি? ন উনিতাম এক্কান হতা, মাইক ন দিতো তইলে যাইতাম। ইয়া মাইক দিয়ে এডে ফুনিতো না। এলম হয় দে জিনিস ইয়ান নিজর ভিতর আইবল্লাই সফর গরা ফরে, বই থাইয়েরে ন ফারে। মুসা আলাইহিস সালাম আল্লাহর উগ্গুয়া জলিলুল কদর পয়গাম্বর, উলুল আজমি মিনার রুসুলর একজন। এদ্দিন এইল্লা ওয়াজ গরের মানুষ অলরে। মানুষ উগ্গুয়া সামুদি থিয়াইয়েরে প্রশ্ন গরের দে, আইয়ুন নাসি আ'লামু? এ মুসা নবী, সবচেয়ে বেশ জানইন্না হন? মুসা আলাইহিস সালাম হদ্দে, আনা, আঁই রে। জুয়াব্বা সহি, সঠিক জুয়াব দিয়ে। কিয়ল্লাই? আল্লাহ যেই যুগর মধ্যে যেই নবী রসুল ফাটায়, উন এই যুগর সবচেয়ে বড় আলেম অয়। এতল্লাই প্রশ্নকারী যে প্রশ্ন গরি গিয়ে, সবচেয়ে বেশি জানইন্না হন, বড় আলেম হন। ইয়ত যে মুসা আলাইহিস সালাম সবচেয়ে বড় আলেম, ইয়ানত সন্দেহ আছে না? ইতারা আঁর হতা ন বুঝের ফাল্লা। ইন প্রাসঙ্গিক হতা ইয়েত দে। আঁই আইস্যি দে মূলত একটা দোয়া মাহফিল অইবো, কি দোয়া? আলোচনা সভা শেষ অই গিয়ে। ওই দোয়া মাহফিল ইবার সমাপ্তি ঘটাইবল্লাই। বেশিক্ষণ সময় ন লইয়ুম, আধা ঘন্টা। ও হন না। মুসা আলাইহিস সালামে যে জোয়াব দিয়ে, আঁই বড় আলেম, জোয়াব সঠিক অইয়্যে নে ন অইয়্যে? সঠিক অইয়্যে। কিন্তু আল্লাহত্তুন এক্কা গরি ন গম লাইগ্যে। আল্লাহত্তু এক্কা অপছন্দ অইয়্যে। ইয়ত মধ্যে যদি এন হইতো, আল্লাহু আ'লাম। মুসা আলাইহিস সালাম যদি এন হইতো, সবচেয়ে বেশ জানইন্না আল্লাহ, আল্লাহ বেশি খুশি অইতো। ইয়ান ন হইয়েরে যে আনা হইয়্যে, আনা মানে কি? আঁই শব্দ ইবা আল্লায় বরদাস্ত ন গরে দে। কিয়া? শতান এবাদত হম গরিয়্যে না? হাশিয়াতুল জমাল উগ্গুয়া কিতাব আছে। ইবার মধ্যে লেহেদ্দে, হদ্দে, ওয়া কানা ইবলিস ইয়াবুদুল্লাহা তারাতান ফিল আরদি ওয়া তারাতান ফিস সামা ওয়া তারাতান ফিল জান্নাহ ফাদাখালাহুল উজুব। ইবলিসে এবাদত হতন জমিনত গরে, হতন আসমানত গরে, হতন বেহেশতত গরে, এদিক্কিনে এবাদত গইত্তে গইত্তে ইতার ভিতর উজুব আগিয়ে। উজুব মানে আঁই। উজুব মানে কি? আঁই। এই আঁই রুগিয়ানে যিবারে ফাইয়্যে, যে লাইনে তো অউক, দুনিয়ার লাইনে ফাইলে ইবারে ধ্বংস গরি দিবো, আখেরাতর লাইনে তো ধ্বংস আছে দে আছে। আঁই ইবা বড় হারাপ জিনিস। তাইলে জোয়াব ইবা আল্লাহর হাছে অপছন্দ অইয়্যে। মুসা আলাইহিস সালামর হাছে আল্লাহ হদ্দে, "ও মুসা, তইলে তুঁই সবচেয়ে বড় আলেম। ঠিক আছে, তুঁয়াত্তুন বড় উগ্গুয়া বড় আলেম আছে এক জাগাত, তুঁই যাইয়েরে ইবার লয় দেহা গরি, ইবাত্তু কিছু শিকি আইয়ো গই, তুঁয়াত্তুনও কিছু শিকিবার বাকি আছে।" সুবহানাল্লাহ। মুসা আলাইহিস সালামরে যেত্তে আল্লায় অর্ডার দিয়ে, হদ্দে আল্লাহ, ইবারে আঁই হডে গেলে লগ ফাইয়ুম? হদ্দে রুম অদ্দে ফারস্যর দুইয়ান সমুদ্রর মাথাক্কানদি অইয়্যে, ইয়ানরে মাজমাউল বাহরাইন হয়। দুই সমুদ্রর মাথাক্কানদি অইয়্যে দে, মিল্লে দে। হদ্দে উগ্গুয়া মাছ বুনিয়েরে লইবে, মাছ ইবা যাইয়েরে যে জাগার মইধ্যে জিয়াতা অই যাইবোই, বুইন্যা মাছ। জিয়াতা অইয়েরে সাগরর যিন্দি যাইবোই, ইন্দি উগ্গা রাস্তা অই যাইবোই। রাস্তা ইবা বাই গেলে তুঁই আঁর বন্দা ইবারে লগ ফাইবা, ইবাত্তু যাইয়েরে তুঁই কিছু শিখি আইয়ো গই, তুঁই বেশ জানো বুলি হইয়ো দে, আরো কিছু জানি আইয়ো গই। مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ নিজরে বেশি জানইন্যা ন কুয়ালাইয়ো। কোরআন শরীফর ফইলা সূরা কি? বাকারা। সূরা ফাতিহা অইয়্যে দে ফুরা কোরআন শরীফর সূচি, অনুয়ান, মাজামিন, হেডলাইন। প্রথম সূরা বাকারা, শেষ সূরা নাস। বাকারা মানি? আইজো কিনি ন ফারো? বাকারা মানি গরু, নাস মানি কিরে ও? কোরআনর ফইলাদি গরু, শেষদি মানুষ, ঘটনা কি? আল্লাহ হদ্দে নিজরে বেশি জানইন্যা ন কুয়ালাইন নি, গরুর নান নিজরে অজ্ঞ মনে গরি সূরা বাকারা দি কোরআনত ঢুক গই। কোরআন ইবা ফর, ইবা মতো আমল গর, এব্বে শেষ সূরা অইয়্যে দে নাস, নিজরে মানুষ বানাইয়েরে বাইর গর। কোরআন ছাড়া মানুষ অইতে নয়, উগ্গা জন্তু অবি দে, হাইওয়ান অবি দে। আল্লাহ ইয়ান বুঝার। মুসা আলাইহিস সালাতু ওয়াস সালাম নিজর খাদেম ইউশা ইবনে নুন ইবারে সহ লই মাছ উগ্গা বুনি লই তইলাত গরি উস্তাদ সারি দুনোজন আঁডা দিয়ে যারগই। যাইতে যাইতে ওই সমুদ্রর ইয়ে যেতে গেইয়্যে মুসা আলাইহিস সালামে দাঁত তো আর আনলা, আঁই এক্কা ঘুম যাই। এহন মুসা আলাইহিস সালাম শুইয়্যে, খাদেমে ঘুম ন যাইতে চার। বেড়াত দেরি। উমর আতিক্কিতে এডে সাগরর ফানি দিয়েরে এনগরি উজু বানাইতে মুখ ধুয়ো ধুয়ো। এডে ফানির ছিটকা হদিন ও গিয়াত ফরগি অইবো। তইলাত, তইলাত। এডে যেতে ফানি বাইজ্জে, এডে বলে তইলার ভিতর ফরফর, ফরফর গরের। বুইন্যা মাছ ইবা ও। ইতে বলে ডরাই গিয়ে, ও মারে, লড়ার কা? এনগরি সাত দে বলে, এনগরি আলগাই মত্তর ইবা ফরফরা বাইরে, ওই দুই সমুদ্রর মাঝখানে জিয়ত মিললে ইন্দি বলে গেইয়্যে। আচ্ছা, এত্তর এক্কান ঘটনা, ইয়ান ফরা যাগই দে ঘটনা না, কিন্তু শতানে ইতারে ফরা ফেলাইয়্যে। وما أنسانيه إلا الشيطان أن أذكره। ইতা তো আর মনত নাই। যারগই মুসা আলাইহিস সালাম বলে ইয়ার ফরতে যেদ্দুর গেইয়্যে, যাইতে বেশি হষ্ট অইয়্যে। কিয়ল্লাই? আসল টার্গেট অতিক্রম গরি যারগই দে। হদ্দুর যাইয়েরে হদ্দে, آتنا غداءنا لقد لقينا من سفرنا هذا نصبا، أي تعبا। হদ্দে ওয়া, এই, খাদেম কে? মাছ উগ্গা আনিলি দিবা হো, ভুক লাইগ্যে, ওডা খাইবো অইলেও খাই। ও মারে হুজুর, ঘটনা এক্কান তো ফেঁস অইয়্যে, কেন? হদ্দে ইয়র মধ্যে অনে ঘুম গেইয়্যন দিন, তো আঁই আতিক্কে উজু বানাইতে, এডে ফানি হদিন যেতে তইলাত বাইজ্জে, এডে ভিতরে ফরফর, ফরফর গরি মাছ ইবা জিয়াতা অইয়্যেরে সাগরর ইন্দি গেইয়্যে। আরো আশ্চর্য হতা অইয়্যে দে, মাছ ইবা যিন্দি যিন্দি গেইয়্যে, ইন্দি ইন্দি রাস্তা অই গেইয়্যে। বান্দর, তুই আঁরে ন হইলি দে তোর হতা? হদ্দে ফরা গেইয়্যে দে। وما أنسانيه إلا الشيطان أن أذكره। শতানে আঁরে ভুলাই দিয়ে দে। আচ্ছা। এহন মুসা আলাইহিস সালামে হদ্দে চলো, ইক্কা আবার যাই। আবার যাইয়েরে ওই সুরুং ইবা বাই গেইয়্যে। فوجدا عبدا من عبادنا آتيناه رحمة من عندنا وعلمناه من لدنا علما। এই দুনুজনে আল্লাহর এক বন্দা লগ ফাইয়্যে, ইবার নাম অইয়্যে দে খজির। بفتح الخاء وبكسر الضاد، খজির। কিয়া কিয়া হদ্দে ইবার আসল নাম অইয়্যে দে বলিয়া। বলিয়া বিন মলকান, বলিয়া বিন মলকান। এনে খিজির হয়, বেগ্গুনে খিজির আলাইহিস সালাম হয়। খিজির শব্দর অর্থ অইয়্যে দে তরুতাজা। তই ইবার নাম খিজির কে হয়? হয় দে ইবা যদি হনো এক্কান ময়দানত, যে ময়দানর মধ্যে নামাজ ফইত্তো, ইয়ানর চতুর্পাশে এক সবুজ অই যাইতই। এতল্লাই ইবারে কি হয়? খিজির হয়। যাই হোক, ইয়ত গেইয়্যে। যাইয়েরে মুসা আলাইহিস সালাতু ওয়াস সালাম ইবার লাই হতা হর, সালাম কালাম গরি। হদ্দে, আঁই মুসা। হদ্দে, মুসা, বনি ইসরাইলর নবী মুসা? হদ্দে, তে তুঁই এডে কিয়ল্লা আইস্যো? হদ্দে, আঁরে আল্লায় ফাটাইয়্যে দে অনত্তু কিছু শিখিবার লাই। হয়, তুঁই আঁত্তু শিখিত ফারিবা না। তোঁয়ার হাছে আছে দে এলম ইন এক প্রকারর এলম, আঁর হাছে আছে they in আরেক প্রকারর এলম। তুঁই আঁরগিন শিখিত ফারিবা না। এই হতাবার্তারা চলের দে টাইম ইবার মইধ্যে আতিক্কা বলে দেহের দে সমুদ্রত্তুন উগ্গুয়া ফাইকে ফুঁক দিয়েরে ফানি হার। এনগরি। আচ্ছা, এক্কান সমুদ্রত্তুন উগ্গুয়া ফাইকর ঠুঁডর মইধ্যে ফানি হদ্দুর বাজিবো? সামাইন্য ফানি? ইয়াত্তু সামাইন্য আর আছে না? উজু গরিত ফারিবা না ইন্দি? উজু অঙুলত লইত ফারিবা না, লইতে লইতে ফুয়াই যাইবো। এই সামাইন্য ফানি যিন আছে। তো মুসা আলাইহিস সালামরে বলে খিজির আলাইহিস সালামে হদ্দে, ইবা কি দেইক্যো না? হদ্দে, দেইক্যি তো। কি? হদ্দে, ঠুঁট দিয়েরে ফাইকে ফানি হাদ্দে। হদ্দে, ইবার ঠুঁডর মইধ্যে ফানি হদ্দুর বাইজ্জে? হদ্দে, অল্প অল্প গরি। হদ্দে, তোঁয়াত্তু যা এলম আছে, আঁত্তু যা এলম আছে, আগে যেদিক্কিন এলম আছিল, সামনে যেদুক্কুন এলম অলা আইবো, তামাম পৃথিবীর সমস্ত এলম বেগ্গিন অইয়্যে দে, ওই ফাইকর ঠুঁডত বাইজ্জে দে ফানি ইন্নি, আল্লার এলম অইয়্যে দে সমুদ্র। এতল্লাই মুসা আলাইহিস সালাতু ওয়াস সালামে খিজির আলাইহিস সালামরে হদ্দে, আঁই ইনশাআল্লাহ চেষ্টা গরি গিয়ুম। হদ্দে কেন সুন্দর গরি চন, هل أتبعك على أن تعلمني مما علمت رشدا। ইমামে রাজি রহমতুল্লাহি আলাইহি হদ্দে মুসা আলাইহিস সালাতু ওয়াস সালাম খিজির আলাইহিস সালামত্তুন প্রশ্ন গরিবল্লাই যেই পদ্ধতি অবলম্বন গরিগিয়ে, راعى أنواعا كثيرة من الأدب عندما أراد أن يتعلم من الخضر। ইমামে রাজি রহমতুল্লাহ আলাইহি হদ্দে, মুসা আলাইহিস সালামর মতো একজন জলিলুল কদর পয়গম্বর খিজির আলাইহিস সালাতু ওয়াস সালামর হাছে যাই কেন সুন্দর গরি হর, ফইলাদ্দি প্রশ্ন গরের, هل أتبعك, আঁরে অনে তাবে বানাইবেন নে, অনে মতবু, আঁই তাবে। আবার ইয়ান এনে নয়, আগতে এজাজত লর, ফারিবেন নে? অনেক কিছু, প্রায় 12-14 আদবর হতা এডে আইন্যে। ইন অইয়্যে দে ভিন্ন মসলা, ইন অইয়্যে দে মাদ্রাসার সম্পর্কে বয়ান। এডে ন। তো মুসা আলাইহিস সালামরে খিজির আলাইহিস সালামে হদ্দে, ওয়া, তুঁই আঁর ফোঁয়ারে ধৈর্য ধরিত ফারিবা না? অ, ফারিবো। হদ্দে, আঁর ফোঁয়ারে গেইজ্জাইতে চাইলে এক্কান শর্ত আছে। হদ্দে, কি শর্ত? শর্ত অইয়্যে দে, তুঁই আঁত্তু শিখতে আইস্যো তো, আঁই হনো এক্কান হাম গইল্লে তুঁই এডে উল্টা প্রশ্ন ন গরিবি। চাই থাইবা দে শুধু। ফারিবা না? হদ্দে, ইনশাআল্লাহ। فانطلقا, দুনোজন গেইয়্যে। حتى إذا ركبا في السفينة خرقها قال أخرقتها لتغرق أهلها لقد جئت شيئا إمرا। ফইলা হাম গরিগিয়ে দে খিজির আলাইহিস সালামে যাইতে যাইতে এক্কান নৌকা, এক্কান হাল ফারা ফরেদ্দে নৌকা ফাইয়্যে। দুনোজনরে তুলি লইয়্যে। বেচারা অলত্তু বাঁরো ন অলে মৌলভী সাব দে। এহন খিজির আলাইহিস সালামে কেন গরিগিয়ে, নৌকাত্তুন লামিবার সতি লাডি উয়া দিয়েরে গুতা দি নৌকান ফুল গরি দিয়্যে। দেহন নি, এক তো টিঁয়া ন লয়, টিঁয়া ন দে। আর ইবা উফহার গরিগিয়ে, ইবা কেন গরিগিয়ে, লাডি দিয়েরে নৌকান ফুল গরি দিয়্যে। মুসা আলাইহিস সালামরে ন মাতিতো হইল দে, ইবা আর বরদাস্ত গরি ন ফারে। ইন কি শিখার দে আঁরে? ইন কি? হ কেন? তুমি নৌকা ফুল গরি দিয়ো। ফানি ঢুকিয়েরে ডুবি বেগ্গুন মরি ন যাইবো নি, কেন গইল্লা দে? কিরে বা? তুই না আঁত্তু হনো কিছু প্রশ্ন ন গরিবার হতা? প্রশ্ন কা গইল্লে? আচ্ছা, আচ্ছা। ওই, সাম্মান ন গরিবি। ন মাইত্তো। চলো। আঁই যেদিন হাম গরিগিয়ুম শুধু চাই থাইবা দে। ইন কিয়ল্লা গরিগি, বেগ্গিন শেষ অইলে আঁই তোঁয়ারে বুঝাই দিয়ুম। আঁই যেতন বুঝাই ন দি, এতন তুই সুয়াল ন গরিগি, ন মাইত্তো। মুসা আলাইহিস সালাম হদ্দে, আচ্ছা, ভুল অইয়্যে দে, সাম্মান ন অইবো। আর একবার সুযোগ দও না। যারগই। فانطلقا حتى إذا لقيا غلاما فقتله। যাইতে যাইতে হদ্দুর গেইয়্যে দেহেদ্দে এক্কান জাগার মইধ্যে হদুন ফোয়াছা খেলা হার। খিজির আলাইহিস সালামে তো ফোয়া উগ্গুয়া ডাইরে, "এই হুতুন নিক্কা?" মানে, ফেজত্তুন ছুরি নেলাই ফোয়া ইবার গর্দানা হাডি দিয়ে। ও মান, মুসা আলাইহিস সালাম আর বরদাস্ত গরি ন ফারি, ইবা তো শরীয়তর পয়গাম্বর। أقتلت نفسا زكية بغير نفس। لقد جئت شيئا نكرا। ইন কেন গইল্লা দে? ইন কি শিখাই দে আঁরে? উগ্গা গুরা ফোয়া মারি ফেলাইলা দে। ইবা কি দোষ গইজ্জে দে? قال ألم أقل لك إنك لن تستطيع معي صبرا। মুসা, আঁই তোঁয়ারে হইলাম দে শুরু দি, তুঁই আঁত্তু শিখি ন ফারিবা। তুঁই বরদাস্ত গরি ন ফারিবা দে, তোঁয়ার এলমে তোঁয়ারে ইন বরদাস্ত গইত্তো ন দের দে। এলমর হদিন কি আছে? আলাদা আসর আছে। ইয়া যারা হক্কানি শরীয়তর হক্কানি আলেম আছে, ইতারার এলমে ইতারারে বেদাত বরদাস্ত গইত্তো ন দে, শিরিক বরদাস্ত গইত্তো ন দে, রুসুমাত বরদাস্ত গইত্তো ন দে। আর নইলে এত গালাগালি, এত ওয়াবি ডাহাডাহি, এদিক্কিনর ফরেও আলেম অলে হক কথা হই যার গই দে। হানর বাইরে গরি কিয়া? ইবার এলমে ইবারে হইতো হর দে, বরদাস্ত ন গরের দে ইনরে। মুসা আলাইহিস সালাতু ওয়াস সালামরে ফইলা হইয়ে দে ألم أقل, ইয়া হদ্দে أقل لك। ইবা দ্বিতীয় সংকেত। তুঁই দুইবার প্রশ্ন গরি দিয়ে। তো মুসা আলাইহিস সালাম ঠার ফাই, ইবার ফর আঁই এনো টিকি থাইতাম ন, সুযোগ আর উগ্গা লইয়ে না। তো হদ্দে ঠিক আছে। আঁই যদি ভবিষ্যতে তোঁয়াত্তুন আবার এইল্লা প্রশ্ন গরি, তুঁই আঁরে আর ফোঁয়ারে ন রাইক্কো, আঁরে বিদায় গরি দিয়ো, আঁই যাইয়ুম। শুধু আরেক্কান বার, ইবা অইয়ে দে লাস্ট, সই তিনবার সুযোগ দিবা না? হদ্দে এবার যদি প্রশ্ন গইল্লে, দুঁরাই দিয়ুম। হ্যাঁ, ঠিক আছে, যাইয়ুম দে। যার গই। যাইতে যাইতে এক্কান গেরামত গেইয়ে, এই গেরামর মানুষ উনত্তুন বলে এনগরি এক তিরাশ ফানি তুয়াইয়ে দে, উগ্গা মাইনষে এক তিরাশ ফানি ন দে। হনো প্রকারর মেহমানদারি ন গরে। আবার আঁই যাইবার সমত দেহেদ্দে এক জাগার মইধ্যে উগ্গা ডেবাল, ইবা এব্বেরে ঝুকি গিয়ে, এহন মানি ফরি যাইবো অইয়ে। খিজির আলাইহিস সালামে কেনগরি লাডি দিয়েরে ডেবাল ইবা এনগরি তুলি দিয়ে। তহন মুসা আলাইহিস সালামে হদ্দে, "ও ইয়ান কেন গইল্লা দে? ও কেন গইল্লা দে? এই এলাকার মানুষ উনে আঁরারে এক তিরাশ ফানি ন দে। এত্তর উগ্গা ডেবাল, ইবা যে ফরি যার গই, ইবা অনে তুলি দিলান, لاتخذت عليه أجرا। চাইলে তো বিনিময় গ্রহণ গরি, ও তোঁয়ারার ডেবাল ইবা আঁই তুলি দিয়ুম। ইবার ডেবাল আঁই তুলি দিয়ুম, কিন্তু ইবার বিনিময়ে আঁরারে এক্কা ফানি টানি হাবা ফরিবো।" এন হইয়েরে তো এক্কা ফানি টানি ফাইতাম। এনে মফত কিয়ল্লা গরি দিলা? খিজির আলাইহিস সালামে হদ্দে, "هذا فراق بيني وبينك।" ন অইবো। তুঁই ফাইত্যা ন। তো হদ্দে আচ্ছা ন ফারিয়ুম, ঠিক আছে। ইন এক্কা আঁরে বাঁই দিয়ো। হইলে নৌকা ফুল গরি দিয়ে। ইয়ান গুরা গরি হইয়ে। আর বেটা নৌকা কোরআন শরীফত হইয়ে দে, ইনরে হজন হমিক্কা হাডাই ফেলার হনো ইয়ে নাই। ফইলা কি ফুল গরি দিয়ে? নৌকা ফুল গরি দিয়ে। হদ্দে ইয়ান কিয়ল্লা গরি দিয়ে? গুরা ফোয়া ইবা কা মাইল্লে, ইতারারে কা উজরত ছাড়া, বিনিময় ছাড়া উপহার গইল্লে। তো এবার খিজির আলাইহিস সালাম এক্কান এক্কান হর। হদ্দে ও, أما السفينة فكانت لمساكين يعملون في البحر فأردت أن أعيبها وكان وراءهم ملك يأخذ كل سفينة غصبا। হদ্দে আঁই যেই নৌকাত গরি সাগর হাল ফারাইয়ি, হদ্দে এই নৌকা ইয়ান অইয়ে দে হদুন মিসকিন এতিম অলর নৌকা। এই নৌকা ইয়ানর আয় যুন আছে, উন দিয়েরে কিছু এতিম অলর খরচ বিরচ চলে দে। এহন এই নৌকা ইয়ান সামনে যেই ঘাঁডত যাইবো, ইন্দি উগ্গা বাদশা আছে। বাদশা ইবার নাম বলে জলন দিবিন করকর। কেন নাম দে? আচ্ছা, যাই হোক, যে নাম অইবো। এই বাদশা ইবার হাম বলে নতুন মিক্কে যদি ইল্লা ভালা এক্কান নৌকা ফাইলে, ইয়ান ইবা হারিয়েরে লই ফেলাইতো গসব গরি। হদ্দে ইয়া যেহেতু ফুল গরি দিয়ে, হম আজ হম ও বাদশা ইবা এতিমর নৌকা ন লইবো, এতল্লা গরি দে। ও। তইলে এ হতা। তাহলে وأما الغلام, গুরা ফোয়া মারি ফেলাইয়ে দে। হদ্দে فكان أبواه مؤمنين। ফোয়া ইবার মা বাপ আছিল দে বেশি নেককার। এহন ফোয়া ইবার আল্লাহ আঁরে এক্কান এলম দান গরি দে, আঁই ما كان ما يكون ইন সম্পর্কে আল্লাহ প্রদত্ত ওহির মাধ্যমে আঁই জানি, আল্লাহ আঁরে এলকা গরি দে আঁই জানি। এই হিসাবে এই ফোয়া ইবা বড় অইলে নাফরমান অইবো, কাফের অইবো, মা বাফর বদনাম গরিবো, এতল্লা ফোয়া ইবারে মারি ফেলাইয়ি। ফোয়া ইবার বদলার মইধ্যে আল্লায় ওই মা বাফ উনরে উগ্গা মাইয়াফোয়া দান গরি গিয়ে, এই মাইয়াফোয়া ইবারত্তুন সন্তান অইয়ে দে, সন্তান উনত্তুন আল্লায় নবী ফইয্যন্ত বানাইয়ে। তইলে এইল্লা নাকি হদ্দে? হদ্দে وأما الجدار, হদ্দে فكان لغلامين يتيمين في المدينة। ফার ফাত্তর, এই দেবাল যিবা তুলি দিয়ে, দেবাল ইবা যেঁত্তে এনগরি ঝুকি গিয়ই, ইবার তলে হদিন স্বর্ণ অলংকার আছে। ইন অইয়ে দে এই দুয়ো গোলামর, দুয়ো এতিম ফোয়ার। বাফে মারা যাইবার সতি ফোয়া দুনুয়া ছোডো দে, এলাকার মানুষ অকলর উঅর এতেবার গরিত ন ফারের, ইতারার উঅর বিশ্বাস গরিত ন ফারের দে, ফোয়া উনরে শিখাই দিয়ে দে, তরা ডঁর অইলে এই দেবাল ইবার নিচত্তুন আঁই তরাল্লা সম্পদ হদিন রাইক্কি দিন লইস। এহন ফোয়া উন যে ছোডো, আতিক্কে যদি দেবাল ইবা এদ্দুরর মইধ্যে ফরি যাগই, ভিতরর স্বর্ণ অলংকার ইন যদি প্রকাশ ফাই যাগই দে, তইলে এলাকার মানুষজন বেগ্গুন গুরা ফোয়া উনরে থাবা চুয়ার মারিয়েরে লই ফেলাইবো। এতল্লাই উজরত ছাড়া, বিনিময় ছাড়া, আঁই ইতারারে দেবাল ইবা তুলি দিই। ইন যেত্তে বেগ্গিন হইয়ে, তহন মুসা আলাইহিস সালামে হদ্দে, ستاروں کے آگے جہاں اور بھی ہے۔ এক একজনর এলম অইয়ে দে এক এক ডইল্যা। মুসা আলাইহিস সালামর এলম যিন আছে, ইন খিজির আলাইহিস সালামত্তু নাই। খিজির আলাইহিস সালামর এলম ইন মুসা আলাইহিস সালামত্তু নাই। ইয়ত্তুন এক হতা বুঝা যাদ্দে, যিবা নবী অইবো, ইবাত্তুন একবারে সমস্ত কিছু বেগ্গিন জানা থাকা ফরিবো, ইয়ান প্রয়োজন নাই। যেমন দুনিয়াবি ক্ষেত্রে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "أنتم أعلم بأمور دنياكم।" দুনিয়ার লাইনে যাই, তোঁয়ারা হদ্দে আঁত্তুন বারা বেশ জানো। ইয়ে খুদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজে হর। তইলে মুসা আলাইহিস সালাতু ওয়াস সালামে যে আনা হইয়েরে উগ্গা জোয়াব দিয়ে, মানে আঁই বড় আলেম, ইয়ান আল্লাহত্তুন কি লাইগ্যে? অপছন্দ লাইগ্যে, এতল্লা এলম শিখিবল্লাই মুসা আলাইহিস সালামত্তুন সফর গরা ফরিগিয়ে। যেডে জলিলুল কদর এত বড় একজন পয়গাম্বর, এলম শিখিবল্লাই যদি সফর গরা ফরে দে অয়, ঘরবাড়ি ছাড়া ফরে দে অয়, আঁই এডে বই বই মোবাইলত শিখিত ফারিম নাকি? এক্কান দি বই বই শিখিত ফারিম নাকি? এতল্লাই এলম যিয়ান আছে ইয়ান ফাইবল্লাই, ইয়ান শিখিবল্লাই বুলিয়েরে সফর গরা ফরে। তই হদ্দে মুসা আলাইহিস সালাতু ওয়াস সালামল্লাই, খিজির আলাইহিস সালামল্লাই এই তিন্নান ঘটনা কা অইলো? হদ্দে তিন্নান ঘটনাত্তুন মুসা আলাইহিস সালামরে তিন্নান ঘটনার মিক্কে ইশারা গরিয়ে দে। যেমন, হদ্দে, ও মুসা, তুঁই যে নৌকা ফুল গরি দিয়ে দে, ফানি ঢুকি যাইবো দে ইয়ানল্লা ডরাইলা, ছোডোবেলার মইধ্যে তোঁয়ার মায় তোঁয়ারে উগ্গা গাছর বক্স বানাইয়েরে ফেরাউনর লস্করত্তুন বাঁচাইবল্লাই বুলিয়েরে সাগরত বাই দিল দে, ইন্দি ফানি ঢুকিল নে? না, হনে ন ঢুকাই দে, আল্লাহ। ইয়ো যে আল্লাহ তোঁয়ারে ছোডোবেলার মইধ্যে গাছর বক্সর ভিতর ফানি ন ঢুকাই, এই আল্লাহ এই নৌকা ইয়ানত ফানি ন ঢুকাইবো দে। আবার মারি ফেলাইয়ে দে ফোয়া উগ্গা, তো মুসা আলাইহিস সালাম কিবতি মানুষ উগ্গা মারি ফেলাইল দে বাজারত। বেশি কিছু ন গরে, শুধু চোয়ার মারি গিয়ে মরি গিয়ে। فوكزه موسى فقضى عليه। মুসা আলাইহিস সালাম উগ্গা চোয়ার মারি গিয়ে, দূর মরি গিয়ে। হদ্দে ইবারে যে মারি ফেলাইয়ে, তোঁয়াত্তু হারাফ লাইগ্যে, তো তুঁইও ফেরাউনর গুষ্টির মানুষ উগ্গা, তোঁয়ার বনি ইসরাইলর মানুষল্লা হইজ্জা দিয়েরে বাজারর মইধ্যে তুঁইও চোয়ার মারি মারি ফেলাইলা দে। তইলে ইন শিখার দে নাকি আঁরে? হদ্দে ইন শিখার দে। 3 নম্বর, হদ্দে উজরত ছাড়া, বিনিময় ছাড়া হাম তুঁই ন গর, হদ্দে হঁত্তে গরিবি? মুসা আলাইহিস সালামর বংশর মানুষ ইবা মারি, মুসা আলাইহিস সালাম যাইর গই গাছর ফাতা হাই। যাইতে যাইতে মদিয়ন শহরর হাছাহাছি গিয়ে। এডে যাইয়েরে দেহে দে কুয়া উগ্গাত্তুন মানুষ অকলে ফানি তুলে। মাইয়াফোয়া দুয়া এক কিনারে যাই থিয়াই দেইক্কে। ইতারা ফানি তুলের দে ফোয়া অকলে, মরত ফোয়া অকলে ফানি তুলের দে ইক্কা ন আইয়ের। উন ইজ্জইত্যা মাইয়াফোয়া। উন এডে বাদি থিয়াই দেইক্কে। ফোয়া উনে কেন গরে ফানি টানি হাবাইয়েরে, এডে ফানির কুয়ার মইধ্যে যিয়ান ঢাকনা আছে, ইয়ান আনিয়েরে আবার জাফাই দি যাগই, যাতে মাইয়াফোয়া উনে ফানি হাবাই ন ফারে। কেন অসর দেইক্কে? তো মুসা আলাইহিস সালাম দূরত্ব থাকি যাইতে ইয়ান খিয়াল গরি গিয়ে, ইতারা এডে যাইয়েরে হদ্দে, তোঁয়ারা এডে কা থিয়াই দেইক্কো? হদ্দে আঁরার বাফ অইয়ে দে বুড়া, এবং আঁরার বাফ অইয়ে দে নবী। আঁরার বাফর নাম অইয়ে দে শুয়াইব। শুয়াইব আলাইহিস সালাম ইবা উগ্গা আল্লাহর বড় পয়গাম্বর। আল্লায় দুনিয়ার মানুষ অকল ব্যবসা বাণিজ্য কেনগরি গরিবো? ওয়া, উগ্গা মুচকি হাঁসি অইলে দে না সাতকাইন্নালা মানুষ। মাইনষে আঁরারে হয় দে, হয় তোঁয়ারা সাতকাইন্নালা হদ্দে বেশি ব্যবসায়ী, আঁই তো শুকুরিয়া গরনর হতা ওয়া। কেন? ব্যবসা ইয়ান এন এক্কান এবাদত দে ইয়ান শিখাইবল্লা মুস্তকিল নবী ফাটাইয়ে দে আল্লাহ। শুয়াইব আলাইহিস সালাতু ওয়াস সালাম, ইবা উগ্গা পয়গাম্বর। তো মাইয়াফোয়া উনে হদ্দে, أبونا شيخ كبير। আঁরার বাফ অইয়ে দে বেশি বয়স্ক বুড়া অই গিয়ে, ইবা নবী। তো আঁরা অইলাম তো ফানিল্লা বুলি এডে আইস্যি নি। এহন এই ফোয়া উনে হত্তিন ফানি হাবাইয়েরে ঢাকনান হদ্দে জাফাই দি যাগই, আঁরা ফানি হাবাই ন ফারি। বেশি হষ্ট, হতন ঠেলি, হতন বইয়্যে, আঁরা দুয়া মাইয়াফুয়া। বউত কেন আঁরাত্তু এত্তু যাইতে। মুসা আলাইহিস সালামে কেন গরিয়ে, হদ্দে তোঁয়ারা ইয়ত থিয়ো, আঁই চাই। গপ গপাই আইয়েরে, এনে এদ্দুরত, ডাংনার মুখিয়ান ধরি, এব্বে জুরে মালা মারি। ইতারা মাইয়াফুয়া দুনুয়া ইয়ান খিয়াল গরি। শক্তি আছে ইবাত, বল আছে। 18 জনে ন আলগাই ন ফারে দে ইয়ান ইবা একজন আলগাই এক্কে মালা মারি দে। শাইউন আজিব। ইতারারে হদ্দে তোঁয়ারা ফানি হাবো যা। ফানি হাবাইয়েরে এব্বে সরে সরে গিয়ে। বাফে হদ্দে কিরে অতু? আজিয়া এত সরে কা আইলি? হদ্দে আজিয়া ঘটনা কেন অইয়্যে? হয় কেন? হদ্দে অইন্য দিন ফোয়ালে ফানি হাবাইয়েরে ওই কুয়ার মুখত মইধ্যে ফাত্তর যিয়ান রাই দে, আঁরাত্তু ইয়ান ঠেলতে ঠেলতে দেরি অই যাইতো। হতন জিরাইতাম, হতন ঠেলিতাম, এনে দেরি অইতো। আজিয়া উগ্গা ফোয়া লগ ফাইয়্যি দে, উগ্গা যুবক ফোয়া লগ ফাইয়্যি দে। ইবা এ হাতে ধরিয়েরে উঅর মিক্কা মালা মারি দে, হদ্দে ডাংনা ইয়ান এইল্যা ভারি জিনিস ইয়ান। তই হদ্দে মালা মারনর ফরে আঁরা ফানি হাবাইয়েরে আই গেইয়ি। তহন বাফে হদ্দে, ইবারে এক্কা ডাই লইয়ো গই। তোঁয়ারার ভিতরে একজন যাইয়েরে ইবারে এক্কা ডেক্কি বুলি হইয়্যে। তো মাইয়াফুয়া অলে ফরামর্শ দেদ্দে। হদ্দে আব্বু, ইবারে হদ্দে আঁরো সল টল সরাইবল্লাই এক্কুবারে এইল্যা রাই ফেলাইলে ভালা ন অইতো? কিয়া? হদ্দে ইবাত্তু শক্তিও আছে। হদ্দে আগে আঁই ডাহি চাই না, ইবাত্তু তো হানা ফরিবো না। আঁই ডেক্কি বুলি হইয়্যে। মুসা আলাইহিস সালামরে ডাইতে আইস্যে মাইয়াফুয়া উগ্গুয়া। মুসা আলাইহিস সালাম হদ্দে, অনরে আঁর আব্বু ডাহের। কিয়ল্লা? কিয়ল্লা নসিব খুইল্যে মনে গর কি। এডে ফাতা হাই হাই হদিন থাবি? এক্কান সুযোগ ফদ্দে ইয়ান শুকুরিয়া গর। কিয়ল্লা ফুসার কিয়ল্লা লদ্দে যাবি দে। হদ্দে না, না, এইল্যা ন যাইয়ুম আঁই। হদ্দে না, আঁর আব্বা অনরে কিয়ল্লা ডাইক্যে দে। অতলে চলো। মুসা আলাইহিস সালাম চিন্তা গরেদ্দে, এডে গাছর ফাতা হাই হাই হদিন থাইক্যুম, এক্কান ঘর ফাইলে তো ভালা। যার গই। ইয়ে ডাইরেক্ট ওরে লই যার গই দে আল্লাহ ইয়া। আর যাইবার সময় কেন গরি যার? আল্লাহ। শিক্ষণীয় বিষয় ইয়ান। কি? মুসা আলাইহিস সালাম মাইয়াফুয়া ইবা মুসা আলাইহিস সালামরে হদ্দে, আঁই আগে আগে যাইর, অনে আঁর ফিছে ফিছে আইয়ো। মুসা আলাইহিস সালাম হদ্দে, নো, ইম্পসিবল, প্রশ্নই উঠে না। ও কিয়া? হ্যাঁ নি দে। তুঁই উগ্গুয়া জোয়ান মাইয়াফুয়া, তুঁই আঁর সামনে সামনে আঁডিবা, আঁই তোঁয়ার ফিছে ফিছে আঁইট্যুম। বাতাসে তোঁয়ার হঅর শরীরল্লা বাজাই ফেলাইবো, লাগাই ফেলাইবো। আঁই উগ্গুয়া জোয়ান ফোয়া, মরদ ফোয়া, আঁর নজর তোঁয়ার শরীরর অঙ্গর মইধ্যে যাইবো, ইয়ান তো আঁই বরদাস্ত গরিত ফাইত্যাম ন, আঁই এইল্যা ন যাইয়ুম। তো তুঁই আগে গেলে তুঁই চিনিবা না? হদ্দে আঁই চিনিম, এক্কান পদ্ধতি কৌশল অবলম্বন গরো। হদ্দে কি? আতর মইধ্যে এম্মুট ডলা ল, ইডর হংকর ল। লই, আঁই আগে আগে আঁইট্যুম, তুই আঁর ফিছে ফিছে থাবি দে। তুই এডে রাস্তা যদি আতিক্যা দুমিক্যা থাহে, যিক্যা যা ফরে ইক্যা উগ্গুয়া ডলা মারিবি, আঁই ইক্যা যাইয়ুম, তুই আঁর ফিছে ফিছে আবি দে। দেইক্যো নিয়া, আল্লাহ যারে তারে নবী ন বানায়। এইল্যা এক্কান অসহায় হনিকিয়ারে যদি তুঁই সহযোগিতা গরো, আগদি নম্বরত দে আইডি ন থইবা নে? হ্যাঁ, এক্কান ভবিষ্যতে লাগলে আমাকে ফোন করিয়েন, আমার কার্ড রাখেন। আল্লাহ। এনে যাইবার সময় হত হতা ন হইবো না? তোঁয়ারা হবাই, হবইন, বিয়া শাদি অইয়্যে। আল্লাহ। মুসা আলাইহিস সালাম হদ্দে, আঁই হতা হইয়ুম দূরর হতা। কিন্তু বউত ফরে। তুঁই আঁর সামনে থাইবা দে, আঁর চোগর মইধ্যে তুঁই ন ফরো ফান। তুঁই ফিছে যঅ গই, আঁই সামনে আঁইট্যুম। যিক্যা যা ফরে ইক্যা ডলা মারি ইশারা গরিবা দে। আঁই উগ্গুয়া বেগানা মাইয়াফুয়ারে সামনে লই আঁডি ন ফারিয়ুম। ইবারে হয় দে নবী। ইবারে হয় দে নবী। আর 24 ঘন্টা বেগানা নারী অলর লই উডুক বুডুক গরি, ইতে বইলে হেদ্দে নবীয়ে দুষ গরিয়ে। এত সুজা নাকি? কি সালাম গরর, আটা আনবে নাকি নুরু সালাম গরর? হনো নবী, কবলান নবুওয়া, বাদান নবুওয়া, নবী অইবার আগে, নবী অইবার ফরে, হনো নবীয়ে গুনা ন গরে। কিয়া গুনা ন গরে? হাকিমুল ইসলাম কারি তৈয়ব সাব রহমতুল্লাহ আলাইহি লেইক্কে দে, হনো নবীত্তুন গুনা অইতোই ন ফারে। কিয়া? আল্লায় সমস্ত নবী বেগ্গুনরে বানাইয়ে দে জন্নতর মেডি দি, জন্নতর মেডির আসর একশন অইয়ে দে গুনা ন গরে। হনো নবীয়ে গুনা ন গরে। 2 নম্বর, নবীয়ে গুনা কেনে গরে? ইতারা 24 ঘন্টা আল্লার দিয়ানর মইধ্যে 24 ঘন্টা ইতারা সবসময় মুশাহাদায় হক, ইতারা এগজা আল্লাহর বিভিন্ন আসার, বিভিন্ন নিয়ামত, ইনর মইধ্যে ইতারার নজর তাহে দে সবসময়। 3 নম্বর, নবীয়ে গুনাহ গরিত কে ন ফারে, 24 ঘন্টা স্পেশাল ফেরেশতায় আল্লাহর নবী অলরে নেগেরানি গরে গুনাহ ন গরিবল্লাই। এই তিন হারনে হনো নবীত্তুন গুনাহ নাই। ইয়ান ইমানর ফাট বাজি, কিয়ামত ফইজ্জন্ত, মৃত্যু ফইজ্জন্ত ইয়ানর উঅর অটল তাইবা। হনো নবী, নবী অইবার আগেও গুনাহ নাই, নবী অইবার ফরেও গুনাহ নাই। সমস্ত নবী মাসুম, সমস্ত নবী আজীবন বেগুনাহ, সমস্ত নবী অইয়ে দে নিষ্পাপ। মুসা আলাইহিস সালাতু ওয়াস সালাম ঘরত গেইয়ে, যাইয়েরে মাইয়াফুয়া ইবা দুঁরি বাফর এডে গেইয়ে, "অ বাফ, মাসে যেত টিঁয়া চাইবো চঅ, ইবারে রাহো। ইবা শুধু শক্তিশালী দে ন, ইবা আমানতদারও।" বাফে হদ্দে, "শক্তিশালী দে ইয়ান তো বুঝিলি, 10 জনে 12 জনে ন ফারের দে ইয়ান এ হাত আলগাই ফেলাইয়ে বুঝিলি। আমানতদার দে ইয়ান কেনে বুঝিলি?" "ও মারে ন হইস বাফ, আইবার সতি কি ঘটনা অইয়ে হইতারা নি?" "অ কি? এ জমানাত এইল্লা ফুয়া ফাইবা নে?" "অ কেনে ইবা হঅ না?" হদ্দে, "আঁই আইবার সতি যেত্তে আঁই আগে আগে আঁডির, ইবা যেত্তে আঁর ফিছে ফিছে, ইবা বলে ইয়ান রাজি ন অইবো। কিয়া? ইবার নজর বলে আতিক্কা আঁর শরীরত ফরিবো দে, গুনাহ অইবো দে তাল্লাই।" "তই কেন অইয়ে?" হদ্দে, "ইবা আঁর আতর মইধ্যে মেডির হংকর হদুন লইতে হইয়ে, ইবা আঁর আগে আগে আঁডের, আঁই ইবার ফিছে ফিছে আঁডির, যিক্কে যা ফরে ইক্কে আঁই দলা মারি মারি ইশারা গরিগি। ইবা বেশি নেককার ফুয়া, ইবা বেশি আমানতদার ফুয়া, ইবারে রাই দে।" শুয়াইব আলাইহিস সালামে হদ্দে, "ওয়া, বিয়া শাদি গরিগিয়ো না?" হদ্দে, "ন গরি, এন অত্ত অইয়ে।" আল্লাহ। হদ্দে, "বিয়া আঁত্তু দের ফুয়া গরিবা না?" হদ্দে, "আঁত্তু হালি টিঁয়া টুয়া নাই।" হদ্দে, "টিঁয়া টুয়া ন লাইবো, 8 বছর ছঅল ছরাইলে অইবো। মহরানা দূর। 8 বছর ছঅল ছরাইবা, মহরানা আদায় অই যাইবো। হ্যাঁ, 10 বছর ফুরাই দিলে ইয়ান তোঁয়ার ভিন্ন হতা। 10 বছর অইলে আরো ভালা অইতো।" মুসা আলাইহিস সালামে হদ্দে, "এন এডে মারি রাগি গিয়ে ফেলি মতো মারি ফেলাইবো, শুন শুন, এডে তাগি গিয়ে, ঘর জামাই বউত ভালা অইবো। এডে তাগি গিয়ে।" 10 বছর বাদে যেত্তে মুসা আলাইহিস সালাম আই যারগই, মুসা আলাইহিস সালামরে শুয়াইব আলাইহিস সালাম উগ্গা, ওরে জামাইরে উগ্গা হাদিয়া দিয়ে দে লাডি গো। কি? লাডি। এই লাডি ইবা অইয়ে দে মুসা আলাইহিস সালামর মেইন সম্পদ ইয়া। ইবা লইয়েরে যারগই। এই হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ ইশারা গরেদ্দে, তুঁই খিজির আলাইহিস সালামে বিনিময়বিহীন মাইনষর উপহার গরি দে, ইয়ান মইধ্যে মানে ফাঁদ গরি, সওয়াল গরি উঠিয়ো দে, তুঁই বিনিময় ছাড়া ওডা ইতারারে ফানি কা হাবাই দিলে, তোঁয়াত্তু ইয়ান মনত ন ফরে? এই তিন ঘটনার মিক্কে ইশারা গরিবল্লাই আল্লাহ খিজির আলাইহিস সালাম উদ্দো মুসা আলাইহিস সালামল্লাই এই তিন্নান ঘটনা ঘটাইয়ে। এতল্লাই এই হতান বুঝাইতাম চাইদ্দে, আঞ্জুমানে আজিজিয়া, ইবা উগ্গা তালেবে এলম অলর সংগঠন। এলম কিভাবে অনরার হাঁছে ফোঁছিবো, সহি জিনিস্সান কিভাবে অনরার হাঁছে ফোঁছিবো, ইয়ানল্লা বুলি এই ফুয়ালে কিছু মেহনত গরিবে। এতল্লা ইতারারে সবসময় সহযোগিতা গরিবান, আন্তরিকতা দেহাইবান, মুহাব্বত গরিবান, এবং ইন এই সমস্ত এলমি মুজাকারা, মাহফিল সম্মেলন, ইনর মইধ্যে যাইয়েরে নিজর জীবনর কিছু সময় ব্যয় গরিবান। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন। 11:30 অই গিয়ে, দোয়া গরি দি। ওই উগ্গা আয়াত ফরি গেলাম। আল্লাহ কোরআন শরীফত ফরমাদ্দে, নবী, "وإذا سألك عبادي عني فإني قريب।" অনত্তুন আইয়েরে আঁর বন্দা অলে ফুসার লইবো আল্লাহ হডে। আয়াত ইবার শানে নুজুলর মইধ্যে আছে দে, মানুষ হদুন আইয়েরে বলে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হদ্দে, "হুজুর, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহ হডে? হদ্দুর দূরে?" ও কিয়ল্লা? হদ্দে, "না, না, হাঁছে অইলে তইলে গুরাগুরি হইলে অইলে। আর বেশি দূরে অইলে এত্তে মেগত গরি হওয়া ফরিবো।" এতল্লা ফুসার লইবো। তহন আল্লাহ কোরআন শরীফর আয়াত নাজিল গরের, "وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون।" আল্লাহ হদ্দে, নবী, আঁর বন্দা অলে যেত্তে আইয়েরে ফুসার লইবো আঁই হডে, তুঁই ইতারারে হইবা দে إني قريب, আঁই বেশি নিকট, বেশি হাঁছে। أجيب دعوة الداع, আঁর হাঁছে যেত্তে হনো বন্দায় দোয়া গরে, আঁই সাথে সাথে বন্দা ইবার দোয়ারে কবুল গরি, ইবারে লব্বাইক হই, আঁই বন্দা ইবার দোয়ারে ফুনি। সুবহানাল্লাহ। এতল্লাই আল্লাহর হাঁছে অক্কল কিছু কৃপণতায় আঁরা তো গরির, এবাদতত কৃপণতায় গরির, হরচ গরানির মইধ্যে আল্লাহর রাস্তাত কৃপণতায় গরির, বুহালতি গরির, কিন্তু দোয়াত মইধ্যে আঁরা কৃপণতায় গরির, বুহালতি গরির। আচ্ছা, আল্লাহত্তুন হনো কিছু খুঁজতে শরমনর হনো প্রয়োজন আছে না? মাইনষে মাইনষত্তু খুঁজিলে শরম লাগে। ইতে চাও, ইতাত্তু খুঁজে শরম লাগে। আল্লাহত্তুন হনো কিছু খুঁইজতে বন্দাত্তুন শরম লাগে না? শরম কিয়র এডে? হারুনুর রশিদ বাদশার এডে উগ্গা মজনুন ফঅল মিক্কা মানুষ তো আছে তো বাহলুল। ইবা বলে বাদশার এডে এত মানুষ যায় দে, এক একজনে এক এক্কান দরখাস্ত দের। উগ্গা ফেক দেও না। আঁর মাইয়াফোয়ার বিয়াতে কিছু টিঁয়া দেও না। এত কিছু খুঁজে, ও বেহলুলে বলে ন খুঁজে কিছু। বাদশা হদ্দে, তুই ফঅল নে? হ, কেন দে? এত মানুষ বাদশার এডে আইয়ে দে, এত কিছু খুঁজে, তুই কিছু খুঁজি ন ফারস। হদ্দে আসল হতা অইয়ে দে বাদশা সাব, আঁই অনত্তু ন খুঁজি দে কিয়ল্লা হইতারা নি? হ, কিয়ল্লা? হদ্দে আঁই এদ্দিন দেই দে অনে আর একজনত্তু খুঁজন। তো আঁই জানলে অনে অইলে। ہر گھڑی دینے کے تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ مانگنے کا راہ بھی تو نے دیا، مانگنے کا ڈھنگ بھی بتلا دیا۔ مانگنا ہے مانگ لو اللہ سے، کچھ نہ مانگے صاحب درگاہ سے۔ বেহলুলে হদ্দে, ও বাদশা সাব, আঁই এদ্দিন দেইক্কি দে, তুঁই আর একজনত্তু খুঁজর এন গরি। এতল্লা আঁই ডাইরেক্ট তোঁয়াত্তু এদিন ওয়াসেতা কিয়ল্লা গেইয়্যুম, তোঁয়াত্তু ন খুঁজি, বাদশায়ও যাত্তু খুঁজে, আঁই ডাইরেক্ট ইবাত্তু খুঁজি দে। ইবাত্তু খুঁজিয়েরে আঁই ফাইত্যে এতল্লা তোঁয়াত্তু ন খুঁজি দে। ওডা তারফর অইলে এক্কান হতা আছে না? এইল্লা মাইনষে বাদশাত্তু কিছু খুঁজা ফরে। তুই ন খুঁজস যা, বেকুব দে না তুই। বাদশায় বলে এন গরি লাডি উগ্গা লই, ধর, কি? হদ্দে ইবা তুই রাখ নি লাডি ইবা। তোত্তুন বড় হনো উগ্গা ডঁর বেকুব যদি তুই দেইলে, তুই ইতারে দি ফেলিস। তার মানে কি হইতে চাইয়ে দে, ইতাত্তু ডঁর বেকুব আর নাই। আতিক্কে যদি হনো মিক্কা আসামবিত তুই যদি তোত্তু বড় ডঁর বেকুব দেইলে, লাডি ইবা ইতারে দি ফেলিস। বাহলুলে বুইজ্জে, বেকুব ডাইক্কে দিয়ে। আল্লাহর কিছু এন বান্দা আছে দে, যুন জমিনর মইধ্যে ইতারার হনো শুহরত নাই। আসমানর মইধ্যে ইতারার নামে ফেরেশতা অলে নাচ গরে। আর হদুন মানুষ আছে দে জমিনর মইধ্যে বেশি পরিচিত। معروف في الأرض مجهول في السماء। আর কিছু মানুষ আছে দে معروف في السماء مجهول في الأرض। এডে জমিনত কিয়ে ন চিনে। এইল্লা কিছু মানুষ আছে। বেহলুলে হদ্দে, ও, আঁরে বাদশা বেকুব ডাইক্কে দে, ঠিক আছে, লাডি ইবা লইয়েরে আই গিয়ি। এদ্দিন হবর ফাদ্দে, হারুন রশিদ বাদশাত্তুন অসুখ অই গিয়ে, এব্বে শেষ অবস্থা। মন্ত্রী অল, নেতা অল, দলীয় সদস্য, কি হয় দে, দলীয় কর্মী, দলীয় নেতা কর্মী অল, বেগ্গুন এডে যাইয়েরে সমবেদনা জানার। বউত ভালা বাদশা আছিল, আঁরা ফেলাই ইন্দি। মনত থাইবো, ইন্দি হদ্দে। চাইরমিক্কা ফসার অইয়ে, বাদশা শেষ অবস্থাত যারগই, মরি যারগই। বাহলুল্লার হানত হবর গেইয়ে। আমারে বাদশা যারগই, হ, তুই আগে দেইক্কা দেহা গরি আইবি। ও টক্কর টক্কর লাডি ইবা লই আবার গেইয়ে। বাহলুলে যাইয়েরে হারুন রশিদ বাদশারে হদ্দে, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।" হারুন রশিদ বাদশা হদ্দে, এন সুন্দর গরি তবলিগ জামাতে সালাম দের ফান, ইবা হন? খিয়াল গরি চাদ্দে, ও মারে, তুই নাকি? হদ্দে, চাইতে আইস্যস না? হদ্দে না, চাইতে ন, কাম গইত্তে আইস্যি দে। হয় কি? তই অনে ইয়া যিবা সফর গইত্তে লাইগ্গন, ফোঁয়ারে সেনাবাহিনী প্রধান যাদ্দে নে, র‍্যাব প্রধান যাদ্দে নাকি পুলিশ প্রধান যাদ্দে? নাকি বেনজির? আল্লাহু আকবার। سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ تمنا درد دل کی ہے، تو کر خدمت فقیروں کی۔ نہیں ملتا یہ گوہر، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ বেহলুলে হদ্দে, বাদশা সাব, অনে যেই সফর গইত্তো লাইগ্গন, ইবার মইধ্যে অনর সফর সঙ্গীর মইধ্যে মন্ত্রী হন যাইবো, নেতা হন যাইবো, পুলিশ প্রধান যাইবো, নাকি র‍্যাব প্রধান যাইবো, নাকি সেনা প্রধান যাইবো, ইয়ান এক্কা হঅ না। আবার অনে যাইবান যে সফর ইবাত্তুন ওয়াফেস হঁত্তে আইবান? হারুনুর রশিদ বাদশা হদ্দে, বেহলুল, তরে আঁই বেকুব এনে ন ডাহি, ফাগল এনে ন ডাহি। ইবা কি তুই দুনিয়ার সফর মনে গরিগ্যোস না? এই সফর ইবাত্তুন তো আবার ফিরি আইয়নর সুযোগ নাই। এই সফর ইবার মইধ্যে পুলিশ, র‍্যাব, সেনা প্রধান ইনর হনো হাম নাই। বেহলুলে হদ্দে, বাদশা সাব, আজিয়ার আগ ফইয্যন্ত যেতুক্কুন সফর গরিগ্যন, উন বেগ্গুনর মইধ্যে যাইবার আগে আইবার তারিখ ঘোষণা গরি দিয়ন দে ন নে? মাননীয় প্রধানমন্ত্রী আজকে 3টার ফ্লাইটে শাহজালাল আন্তর্জাতিক বিমানবন্দর হয়ে ভারতের নয়াদিল্লি শপথ অনুষ্ঠানে অংশগ্রহণ করে আবার অমুক তারিখ এতটায় আবার স্বদেশ প্রত্যাবর্তন করবেন। দেশর বড় বড় মন্ত্রী অল, রাজা অলে সফর গরিবার আগদি আইবার তারিখ ঘোষণা গরে নে ন গরে, হঅ চাই? ন গরে? এখন কানাডার উদ্দেশ্যে মাননীয় মন্ত্রী মহোদয় যাচ্ছেন, আগামী 24 তারিখ 3টার ফ্লাইটে শাহজালাল আন্তর্জাতিক বিমানবন্দরে প্রত্যাবর্তন করবেন। সবাইকে, দেশবাসীকে শুভেচ্ছা জানিয়েছেন, হয় না ন হয়? যাদ্দে দিন আইবার তারিখ ন গরে? ন মাতো। ইয়ো বেহলুলে হদ্দে, বাদশা সাব, এতদিন যেতুক্কুন সফর গরিগ্যিলা, যাইবার আগে আইবার তারিখ ঘোষণা গরিগ্যিলা, আবার এডে লটারির মাধ্যমে নির্বাচিত গরিগ্যিলা, ফোঁয়ারে কৃষি মন্ত্রী যাইবো, নাকি শিক্ষা মন্ত্রী যাইবো, নাকি সেনা প্রধান যাইবো, এইল্লা উগ্গা বড় সফর গরদ্দে, ফোঁয়ারে কি লই যর, হঁত্তে আইবা ইয়ান হইদ্দে। বেহলুলে হদ্দে, বাদশা সাব, অনে ইয়ান আঁরে এক্কা হঅন না। বাদশা হদ্দে, ও বেকুফ, আঁই এমন উগ্গা সফর গরির, ইবাত্তুন ফুনরায় আইয়নর সুযোগ নাই, ইবার মইধ্যে হনো বাহিনী লই যনর সুযোগ নাই, ইবার মইধ্যে হনো প্রকারর প্রধান, সেনা প্রধান, র‍্যাব প্রধান, পুলিশ প্রধান, ইন লই যনর হনো প্রকারর সুযোগ নাই। ইবার মইধ্যে লই যাইত্তারে দে জিনিস যিন আছে, আঁই তো তুরা দুনিয়ার রাজত্ব গইত্তে গইত্তে ইন এক্কানও গরি ন ফারি। এই সফর ইবার মইধ্যে সবচেয়ে বড় বন্ধু আছিল দে কোরআনর তেলাওয়াত। আঁই তো রাজনীতি গরিবল্লাই কোরআনর তেলাওয়াত গরি ন ফারি। সফর ইবার সবচেয়ে বড় সফর সঙ্গী আছিল দে নমাজ ফরন। আঁই তো রাজনীতি গরিবল্লাই নমাজ ফরি ন ফারি। সফর ইবার সবচেয়ে বড় সঙ্গী আছিল দে সমস্ত ভালো আমল। আঁই তো এক্কানই ন গরি ন ফারি। বাদশায় যেত্তে হতা ইয়ান হইয়ে, বাহলুলে বলে আস্তে গরি লাডি ইবা লই বাদশারে হদ্দে, বাদশা সাব ধরো, আঁই দুনিয়াত বেকুব দেক্কি, তোঁয়াত্তুন বড় বেকুব আর ন দেই। দুনিয়ার মাইনষর সেবা গরিবার নাম দি নিজরে জাহান্নামর হোরাক বানাই দে মানুষ ইবা, ইয়াত্তুন বড় বেকুব হনো গাছত বাঁশত ন ধরে, নাউজুবিল্লাহ। ইন কি গইল্লি দে তুই? ফুরা জিন্দেগি ভর রাজত্বগিরি গইল্লি, আসল সফর সঙ্গী উনল্লা তোল্লা হনো হবর নাই। এনে দুনিয়াত এ দেশত্তু এ দেশত যাইতে, এডে 18-19 জনত্তরে লই গেইয়স। ইয়া এন উগ্গা সফর গরদ্দে, এন লং টাইম সফর, আইবার হনো নাম নিয়া শব্দ নাই, সুযোগ নাই। ইবার মইধ্যে আরো সফর সঙ্গী বাই লওয়া ন ফইত্তো নে, কেন গইল্লি দে? এতাল্লাই আঁই দেইতে তুঁই আঁরে লাডি উগ্গা দিলা দুয়া, আঁত্তু ডঁর বেকুব দেইলে দি ফেলাইবল্লাই ধরো। তুঁই বেকুব দে, আঁই বেকুব ন, আঁই বউত গম আছি। সুবহানাল্লাহ। تمنا درد دل کی ہے، تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے، تو کر خدمت فقیروں کی۔ نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ এতাল্লাই বন্দায় আল্লাহত্তুন চাইতে ন শরমন চাই, দোয়া গরো। আল্লাহ হদ্দে, আঁই বন্দার সমস্ত দোয়া কবুল গরি। হয়তো হুজুর আঁরা এদিন দোয়া গরি দে কবুল ন অর। আঁরা গরির গরির বালা হতা, ইমাম সাবরে গরাই দে কবুল ন অর। বরবাদ আঁরা গেইয়ি গেইয়ি, অনরাও গেইয়ন। আসলে বরবাদ গেইয়ি দে। তো কবুল ন অর দে, যে দোয়ান কবুল গইল্লে বন্দা ইবার দুনিয়াত অথবা আখেরাতত হনো ক্ষতির সম্মুখীন অইবো, আল্লাহ বলে দোয়াইন কবুল ন গরে। তো কেন গরে? হয়তো দোয়াইনর বিনিময়ে আল্লাহ হজ উমরার সওয়াব বন্দা ইবার আমলনামাত লেই দে। এতাল্লাই কিয়ামতর দিন যেত্তে বলে বন্দা আমলনামা এন গরি খুলিবো, এডে দেইবো দে বলে বউত সওয়াব, ইন ইবা হনোদিন আমল উদ্দো ন গরে। তো বন্দা ইবা আল্লাহরে হইবো দে বলে, আল্লাহ, ইবা তো আঁর গুয়া ন ফানলার হাতা। ইবা আর জনর গো হন আঁরে ডাকি গিয়ে। ও কিয়ল্লা হঅ দে? ওই যাও। হনোদিন আঁরে এনগরি গাড়ি ফিরি দিবো হই আঁরে এস্তেমাত লই যাইনি আমারে। আঁই সত গরি। এডে হজ লাইক্কে দে। ডাহা যাইনি আমারে। আঁই অসৎ হতো যে। সাইম্মার ফারাত্তুন ন নেলি তো বউত মানুষ আছে দেখুন নতুন ব্রিজ, ডলু ব্রিজ ন ফারাই, বাঁই যাগে বুলি। এ তিয়ারের বুড়া বুড়ি এরি, বউত মানুষ এইল্লা হইবো। এইল্লা মানুষ উন, আঁই মনে গরি যে কিয়ামতর ময়দানত গরগরা বেহেস্ত যাইবো। হনো ফেঁচ নাই, কিছু নাই। এইল্লা উগ্গা সাদা সিদা বুড়ি বলে, এক জাগাত বই থাইক্কে, ইন্দি বলে ইমাম রাজি রহমতুল্লাহ আলাইহি আঁডি যার। ইবারে একজনে হদ্দে, ইবা হত্তর আলেম হইতে, হদ্দে কেন? হদ্দে আল্লাহ আছে দে ইয়ানর উঅর 100তান দলিল দিয়ে দে হদ্দে ইবা। বুড়িয়ে হদ্দে ইবাত্তুন আঁরে বাঁচক। আল্লাহ আঁরে এইল্লা মানুষত্তুন বাঁচক। হেই, এনকা হইলে? হদ্দে আল্লাহর বেফারে ইবাত্তুন 100তান সন্দেহ আইস্যে দে না দলিল দিয়া ফরিগিয়ে দে। আঁই তো দলিল ছাড়া আল্লাহরে মানি দে। আল্লাহ। এইল্লা হত সাদা সিদা মানুষ তাহে। এই সাদা সিদা মানুষ। আল মুমিনু গিররুন কারীম ওয়াল ফাজিরু খাব্বুন লাইম। যারা ইমানদার আছে, উন অধিকাংশ সাদা সিদা অয়। এবে গুরা ফোয়ান না। ফেঁচ ফুঁচ কম। ফেঁচ ন তাহে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, আল্লাহর হাঁছে তোঁয়ারা দোয়া গরো, তোঁয়ারা দোয়া গরিয়েরে অনেক দোয়া দেইবেন দে, অনত্তুন দুনিয়ার মইধ্যে কবুল ন অয়। কিয়ামতর মাঠত গেইয়ন, আমলনামাত দেহা যাদ্দে ভিন্ন সুয়াব। তে আল্লাহরে হইবো দে, আল্লাহ, আঁই তো হজ ন গরি, এডে হজর সুয়াব। হদ্দে তুই দুনিয়ার মইধ্যে এক্কান বিষয়ে বারবার আঁর হাঁছে দোয়া গরি গেলি দে, ইয়ান যদি আঁই কবুল গইত্তাম, তুই যদি ইয়ান ফাতি, দুনিয়াত তল্লা ক্ষতি অইতো। তোরে ক্ষতিত্তুন বাঁচাইবল্লা দোয়া ইয়ান কবুল ন গরিনি, দোয়া ইয়ানর বিনিময়ে তোর আমলনামার মইধ্যে আঁই হজর সুয়াব লেই দিয়ি দে। তহন বলে বন্দা ইবা হইবো দে, আল্লাহ, আঁর এক্কান দোয়া দুনিয়াত কবুল ন গরি বেগ্গিন এডে দিলে না গম অইতো। এতল্লাই দোয়া কবুল ন অর বুলি অনে ইয়ানর মইধ্যে ফিসফা অই ন ফারিবান। অনেক সময় এন দেহা যায় দে, দোয়া গরিয়ে দে এক টাইমত, কবুল অইয়ে দে 40 বছর বাদে, 50 বছর বাদে। এতল্লাই দোয়া গরানির মইধ্যে কৃপণতা ন গরিবান, বুহালতি ন গরিবান। হাদিস শরীফর মইধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "আদ-দুআউ মুখুল ইবাদা।" দোয়া অইয়ে দে এবাদতর মগজ। অইন্য হাদিসত আছে দে, হয়তো আল্লাহ অইয়ে দে বেশি লজ্জাশীল। ইন্না রাব্বাকুম হাইয়্যুন কারীম, ইয়াস্তাহয়ি মিন আবদিহি, বন্দার বেফারে আল্লাহ শরমায়, হঁত্তে, ইযা রাফাআ ইয়াদাইহি আন ইয়ারুদ্দাহুমা সিফরা। বন্দায় যেত্তে এনগরি আত দুইয়ান হাইল্লা আত তুলে এনগরি আল্লাহর হাঁছে হয়, আল্লাহ রে, আঁই বেশি অসুস্থ। ডাক্তরে জোয়াব দি ফেলাইয়ে। ও আল্লাহ, দুনিয়ার ডাক্তর বেগ্গুন একত্রিত অইলে আঁরে কি বাঁচাইত ফারিবো? অনে ন বাঁচাইলে আঁরে এক্কা সুস্থ গরি দঅন না। অসুস্থতা তো সইজ্য গরি ন ফারি। হদ্দে এন হইরে যেত্তে বন্দায় সুয়াগ গরি গরি আল্লাহরে হইয়ো, আল্লাহ হদ্দে, আন ইয়ারুদ্দাহুমা সিফরা, বন্দা ইবারে সুস্থ গরন ছাড়া আতিন হাইল্লা ফিরাই দঅন, আঁই আল্লাহত্তু শরম লাগে। তাইলে আল্লাহর হাঁছে দোয়া গরন। দোয়া অইয়ে দে বড় এবাদত, দোয়া অইয়ে দে ইমানদারর হাতিয়ার। দোয়ার দ্বারায় বলে আল্লাহ তকদির ফইজ্জন্ত ফাল্টাই দে। তকদিরে মুআল্লাক যিবা আছে, ইবা দোয়ার মাধ্যমে আল্লাহ পরিবর্তন গরি দে। এতল্লাই এই আজিয়ার আলোচনা সভা এবং দোয়া মাহফিল শুরু অইতে এই ফইজ্জন্ত যা আলোচনা অইয়ে, আল্লাহ আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আঞ্জুমানে আজিজিয়া, হযরত মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি, ইবা শুধুমাত্র তসউফর লাইনর ইমাম আছিল দে নয়, ইবা হার বিষয়ে বড় ইমাম, ইবা তসউফরও ইমাম, ইবা আবার এলমর দিক দিয়েরও এত বড় আলেম, এই বাংলার জমিনর মইধ্যে আর দুয়া উগ্গা ন বুঝে, এত বড় আলেম। জিরি মাদ্রাসাত যেত্তে ফন্না ফরের মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহি। আতিক্কা হঠাৎ মইধ্যে এক্কান বিমান আইস্যে, জাহাজ, ইন ইয়ান এক্কেবারে অটোরিকশার নান অইয়ে দে, চাইরমিক্কা ঘুরের। মাইনষর ফকেটে ফকেটে তাহে তো জাহাজ, গুরা গুরা বানাই দিবো ইন। তিন বেশি এব্বে নায়াব। মানে অপরিচিত মিক্কা আতিক্কা হঠাৎ আছে। ইন এত্তে হইতে অইবো। আজিয়াত্তুন 15, 16, 20 বছর আগে আতিক্কা যদি এক্কান জাহাজ মাতিলে, ভাত হাইদ্দে এত্তুন, ভাতর গরাস রাহিয়েরে দুঁরি নেইলে, চাইতাম দে। ইয়াইনত শৌক আছে না? আমাদের কি করতো? ইয়া মোবাইলর গেমত যে মজা আছে, দুনিয়াত আর হনো মিক্কা মজা নাই। হন ক্লাসত ফরে ইয়ান ন জানে। উগ্গুয়া ফোয়া ইস্কুলত যারগই, "ও তো তুই হারো ফোয়া?" হদ্দে আঁই 3 নম্বর বলতে আব্দুস সবুরর ফোয়ারি। হডে ফরস? হদ্দে অডুয়া হারুল স্কুলর ঢাহাদি, এই বালিকা স্কুলর, ইয়ানরে চিটাঙ্গে অনুবাদ গরি দেরি। হদ্দে ইন্দি ঢাহাদি আরেক্কান স্কুল আছে দে, ইয়ান। হন ক্লাসত ফরস? হদ্দে আঁই ন জানি, এনে হাতা উগ্গা লই যাইনি। এডে যাইয়েরে মাস্টর যিবার এডে যাই, ইতে মোবাইল চিবি, আঁই মোবাইল চিবি, আঁই যাই। এডে হন ক্লাস গরার দিন আঁই ন জানি। কি ইতে যে মজা মোবাইলর গেইমত ফাইয়ে, ইতে আর হনিক্কা ন ফা। আল্লাহ। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি জিরি মাদ্রাসাত ফন্না ফরের। আতিক্কে যেত্তে মাদ্রাসার মাঠর মইধ্যে বিমান এক্কান আইস্যে। এডে হুজুর ফোয়া বেগ্গুন গন্ডা টন্ডা বাদ দি বেগ্গুন নেইল্লো, চার দে। মুফতি আজিজুল হক সাব বলে, "না, না, কিতাব চার দে।" হুজুরে হদ্দে, "কিরে আজিজুল হক? ফোয়া বেগ্গুন নেইলিয়েরে বিমান চার। তুই ন নেলস কা?" হদ্দে হুজুর, আঁই যে মজা কিতাবত ফাইর, বিমানত ইন আঁই ন ফাইয়ুম। আর আঁই এডে আইস্যি দে কিতাব ফরিবল্লা, বিমান চাইবল্লা নয়। এতল্লা আঁই কিতাব লই ফরি দে। তো আল্লাহ এত বড় বানাইয়ে দে, বিমান লইয়েরে মুফতি আজিজুল বিদেশত্তু মানুষ চাইতে আইয়া ফরিছে। এতল্লা আজিজিয়া মানি মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির নামে ছাত্র অলে যে উগ্গা সংগঠন গরি গিয়ে, ইন আসলে ওই বেগ্গিনর উদ্দেশ্য টার্গেট অইয়ে দে এক্কান, এলাকারে শিরিক এবং বেদাত কুসংস্কার মুক্ত বানান, ইয়ান অইয়ে দে টার্গেট। এতল্লাই ইতারারে মহব্বত গরিবেন, দোয়া গরিবেন, উৎসাহ দিবেন, ফোয়াছা মাদ্রাসার মইধ্যে ভর্তি গরাইবেন। বিশেষ গরি যারা কোরআনর হাফেজ অইয়ে, ইতারারে সব সময় গাইড গরিয়েরে রাখিবেন। আর নইলে এন উগ্গা সময় আইবো দে, ইতে ফন্না হাই ফেলাইয়ে, কোরআনও হাই ফেলাইয়ে, কিছু নাই। ফরদি অনে কোয়ালত আত মারিবেন। হায় রে, সার্টিফিকেট, সার্টিফিকেট গইত্তে গইত্তে ফোয়াবার এফজনর দে হাবাই ফেলাইলাম। যা, কোয়ালত আত মারন ছাড়া আর হনো উফায় নাই। তাইলে মাদ্রাসার মইধ্যে ফোয়াছা দিবেন। এই যে আঁর আগদি আঁর ভাইনে আরবির মইধ্যে হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্ম অইতে লইয়েরে 63 বছরর ফুরা জিন্দেগি এনে চোক্কটার মইধ্যে হই ফেলাইয়ে। এডে জের জবর জিয়ত জিয়ান দিয়া ফরের ইয়ান দিয়েরে হইতে গিয়ে ইন এনে নাকি? ইন এনে শিখি শিখি ন ফারে, ইন আগদি 8-9 বছর উয়ান এই বিষয়র কিতাব ফরিয়েরে এনে যদি এক্কান এবারত দিয়ে জের জবর ছাড়া, চাইয়েন এক্কা জের জবর দিয়েরে ফরা আছে। আঁই বউত জাগাত হুন্নি দে, হাদিস ফরেদ্দে রসুলর, আল মুসলিমু মান সালিমাল মুসলিমুনা মিন লিসানিহি ওয়া ইয়াদিহি। তুই লিসানুহু কা ফরবি? নিহি ন ফরি, নুহু ফইল্লে গুনাহ অইবো দে ইয়ান হন হাদিসত আছে, হন সহি হাদিসত আছে? ইতে ইক্কা যারগই। ইতার হরফে জরর আমল কি শিখি নাই বিয়া? ইন শিখা ফরিবো, জানা ফরিবো। জানানিল্লা হনো বয়স নাই। ইমাম গজালি রহমতুল্লাহ আলাইহিত্তুন একজনে হদ্দে, "তুঁই এত বড় দার্শনিক কেনে অইয়্যো দে?" হদ্দে, "আঁই ন জানি দে ইয়ান জাইনতে ন শরমাই। আঁই এক্কান জিনিস ন জানি, তার যত জানি লইতে শরমাইতাম দে। এই জাইনতে জাইনতে ফুসার লইতে লইতে, ফাসআলু আহলায যিকরি ইন কুনতুম লা তা'লামুন, হদ্দে এই আয়াত ইবাই আঁরে দার্শনিক বানাই দিয়ে।" ন জানানি ইয়ান এক্কান রোগ, ইয়ানর চিকিৎসা অইয়্যে দে আসসুআল, ইয়ান জানি লঅ। এই কুরবান বছর একবার আইয়্যে দে। বউত জিনিস এডে কুরবানর ভিতর ঢুক্কি অইয়্যে দে, ইন এবাদত নঅ, কুরসম, ইন আঁরা এবাদত মনে গরি গরির দে নঅ। বউত জাগার মইধ্যে আতিক্কা যাই দে এইল্লা দেই দে কুরবানর দিন। কিন্তু গরু ফেলাইয়্যে, চিবি ধইরগিয়ে, ফানি টানিও দিয়ে, হুন্তুন ধইরগিয়ে, শিং টিং। ইমাম সাব এক্কান গরিগিয়ে, ছুরি এক্কান লইয়েরে যার, কিয়? সব সুতা এক্কান নেলাই দিয়ে, এদ্দুর লাম্বা। নাম ফরেদ্দে বলে। 1 নম্বর রসুল করিম, হদ্দে ইবা হন, হদ্দে ইবা আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। 2 নম্বর আব্দুস সুবহান, ইন্দি গরু চিবি দিয়ে। তুই গরু ইবা কিনিবার সময় হার নামে কোরবানি গরিবি, ইয়ান আগে ঠিক ন গরে? নমাজর। তোর জরে বেশি দিন গেলা হওয়ার দে। আর বউত জাগার মইধ্যে কিছু মানুষ আছে দে, মানে, ইতারারে বউতকে সমাজর বড় এইল্লা আলেম। উন হত্তু বাজে জাগার মইধ্যে দেহা যায় দে, কিন্তু গরু ফেলাই দিয়ে জরে বেল্লাই, ইতার যে মানে মাইনষরে দেহার দে যেতে জরাই ন ফারে। বউত দোয়া আছে। তুই ন জরাইস, আঁরা তে জরাইস। 500 টিয়া ফেলে মন গেছে। হ্যাঁ, হদ। তুই এনে কেলা গরার দে? যা ফরা ফরে, ইন বেগ্গিন গরু ফেলাইবার আগে ফরিবা দে। গরু ফেলাই দিয়ে জমিনত। আর হনো হাম নাই। তুই বিসমিল্লাহ, আল্লাহু আকবার হইয়েরে জরাই দিবা দে। আর হনো দোয়া নাই। বউত সময় দেহা যায় দে, জন্তু এনগরি ফেলাই দে, চিবি ধইরগিয়ে দে, ধইরগিয়ে। ঢাহদি ইমাম সাবর ইন্দিও, রানর ইন্দিও একজন দিয়ে। আদল বিড়ি ফেলাই ন ফারের, মহব্বত। বিড়িও আছে। হ্যাঁ, ইমাম এক্কা লেডা মিক্কা দেইবো, ইমামে জরার দে, এডে হাবিলতি গরি, ইমামর ফোঁয়ারাইতো ছুরির মধ্যে আত এক্কা গরি দিয়া, রাস্তা গরি। বিড়িও আছে। ইমামে বিসমিল্লাহ ফরি দিতে ন ফারে। অইবো না? হদ্দে ইতে ন ফারে দে কেনে বুঝিলা? তো ইবা ফরি যাগই না হইতে? হডে ফরি গেলে। এতাল্লা যারা ঠেং ধরিবো, লেজ ধরিবো, শিং ধরিবো, খুন ধরিবো, ইতারাত্তু কিছু ফরনর প্রয়োজন নাই। তবে যিবা জরাইবো ছুরি ধরিয়ে, ইবা অথবা জরার দি ইবার আত ধরিয়ে, অথবা ছুরির মধ্যে শরিক অইয়ে, উভয় জনত্তুন বিসমিল্লাহ ফরনান ফরজ। বিসমিল্লাহ ফরজ। এতাল্লাই তো ইন কুরবানি অইয়ে দে বছর এক্কান দিন অইয়ে দে। এই কুরবানির প্রায় 1000-র হাছাহাছি মসলা, 1000-র হাছাহাছি মসলা এই কুরবানি। তুই জানিবো হনে, জানাইবো হনে, ইন ওয়াজর মাধ্যমে হনোদিন সম্ভব না। তো অনর ঘরর মধ্যে যদি এরকম মাদ্রাসাত ফরে দিলে ফোয়া তাহিলে, ইতাত্তুনও বউত কিছু অনে জানিত ফারিবা। কিয়ামতর আগে আগে আলেম শূন্য অইতে অইতে বলে এন অই যাইবো যে, حتى إذا لم يبق عالما اتخذ الناس رؤوسا جهالا। আলেম এব্বে ন তাইবো, মানুষ জাহেল অলত্তুন যাইয়েরে দ্বীন সম্পর্কে ফুছার। এতাল্লাই প্রত্যেক জনে উগ্গা উগ্গা ফোয়ারে সহি রব্বানি আল্লাহওয়ালা একজন আলেমে দ্বীন বানাইবাল্লা চেষ্টা গরো। আঞ্জুমানে আজিজিয়ার উদ্দেশ্য এবং টার্গেট অইয়ে, হনো এডে হনিক্কা ভোটত অইবো দে। উদ্দেশ্য অইয়ে দে এলাকার মধ্যে কিভাবে সহি এলমর ধারক বাহক প্রত্যেক সমাজত বাড়িবো। আল্লাহ এই সংগঠনরে মুফতি আজিজুল হক সাব কুদ্দিসা সিররুহুর উসিলায় আল্লাহ প্রত্যেক জনর কলবর মধ্যে এখলাস পয়দা গরি। আল্লাহ এই সমাজর প্রত্যেকটা ঘরত অলিয়ে গলিয়ে আল্লাহ শিরিক বেদাত মুক্ত সমাজ গঠন গরিবাল্লা তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. كما أثنيت على نفسك. لا إله إلا أنت سبحانك إني كنت من الظالمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, পবিত্র জিলহজ মাস, আয় আল্লাহ, আরাফার দিনর রাইত অতিক্রম অই যার। আয় আল্লাহ, আঁরা কিছু গুনাগার গোলাম অনর হাছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধরি আল্লাহ। আল্লাহ, অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঞ্জুমানে আজিজিয়ার উদ্যোগে আজিয়ার এই আলোচনা সভা এবং দোয়া মাহফিলরে কবুল ফরমান আল্লাহ। আল্লাহ, এই সংগঠনরে মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির নামর উসিলায় দ্বীনর খেদমতল্লা বুলি কবুল ফরমান আল্লাহ। যেতুক্কুন সদস্য ভাই অল আছে, প্রত্যেকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমান আল্লাহ। প্রত্যেকর জ্ঞান, বিদ্যা, বুদ্ধি, জেহেন, জাকাওয়াত, স্মরণ শক্তি, বিদ্যা, বুদ্ধি ভরপুর গরি দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার মধ্যে অনেক মানুষ আছে দে অসুস্থ, অসুস্থ শরীর লই, আয় আল্লাহ, মসজিদর বারান্দাত বাদ দি মাঠর মধ্যে বই কোরআন হাদিসর হতা ফুনিবল্লা বুলি আগি অইলা বহু বন্দা আছে। আয় আল্লাহ, ডাক্তরে জুয়াব দি ফেলার, হাসপাতালে জুয়াব দি ফেলার। আয় আল্লাহ, অনে দয়া গরি আঁরা যারা অসুস্থ আছি, আঁরা বেগ্গুনরে শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাফ উভয়জন নাই, অন্ধকার কবরর মইধ্যে শায়িত আছে। আয় আল্লাহ, আঁরার যারার মা বাফ কবরর বাসিন্দা গিয়ে, কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরার যারার মা বাফ বাঁচি আছে, হায়াতে তৈয়বা দান ফরমান আল্লাহ, শরীরর সুস্থতা নসিব ফরমান আল্লাহ। আয় আল্লাহ, সামনে যে কোরবান আইয়ের, যারারে কোরবান গরিবার তৌফিক দান গরিয়ন। আয় আল্লাহ, শুধুমাত্র অনরে রাজি গরিবাল্লা কোরবানি গরিবার তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, যারা গরিত ন ফারের তারারে সামনে গরিবাল্লা তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, বিশ্বর আনাচে কানাচত্তুন যেতুক্কুন হাজি অল, অনর মেহমান অল, আয় আল্লাহ, অনর ঘরর মইধ্যে লব্বাইক, লব্বাইক হইবল্লা বুলিয়েরে হজর উদ্দেশ্যে রওয়ানা দি। আয় আল্লাহ, প্রত্যেকর হজ্জে মবরুর নসিব ফরমান আল্লাহ, প্রত্যেকর হজরে কবুল ফরমান আল্লাহ। আয় আল্লাহ, আঁরা যারা নাকি হাত টাইন্যি আঁরা বেগ্গুনর হজ্জে মবরুর নসিব ফরমান আল্লাহ। হারামাইনে শরীফাইনর জিয়ারত নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। ইয়া আল্লাহ, আতরাফর যেতুক্কুন মুমিন মুমিনাত, মাইয়াফুয়া মরদফুয়া কবরর বাসিন্দা গিয়ে, বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরা যারা হাত টাইন্যি, আয় আল্লাহ, আঁরা বেগ্গুনরে আসমানি জমিনি বালা মুসিবতত্তুন হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, সামিয়ারপাড়া এই বাজারর মইধ্যে যেতুক্কুন ব্যবসায়ী অল আছে, সমস্ত ব্যবসায়ী অলরে সততা এবং আমানতদারির সহিত ব্যবসা গরিবার তৌফিক দান ফরমা। ব্যবসার প্রতিষ্ঠানরে, ব্যবসার দোয়ান ফাটরে আসমানি জমিনি আগুন ফানি বিদ্যুতর বালা মুসিবতত্তুন হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, ব্যবসা বাণিজ্যর মইধ্যে দিন বদিন উন্নতি তরক্কি দান ফরমান আল্লাহ। আয় আল্লাহ, আখেরি ফরিয়াদ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। গত বছর কুরবাইন্যা এই মাহফিলত আছিল দে এইল্লা বহু মানুষ এই বছর কুরবানর আগে আগে কবরর বাসিন্দা গিয়ে। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, ন জানি হাল্লা বুলি জিন্দেগির শেষ হজ, শেষ কুরবানর, ন জানি হাল্লা বুলি জিন্দেগির শেষ রাইতর, ন জানি হাল্লা বুলি জিন্দেগির শেষ মুনাজাতর। আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনরে হাত্তিন মুখত মুছিবার আগে আগে জিন্দেগির গুনাইন মুছি দেন আল্লাহ। ربنا يا ربنا يا ربنا آتنا مقصودنا مطلوبنا. ربنا يا ربنا يا ربنا کر لے تو مقبول میری یہ دعا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.